อาตนาโดนนิณตองกายาชาวเสนนี้ก็จะได้กระทำตัวเสียเสียตะกุนนี้ตะกุลาบีนี้นัชชาวสกุลนี้อีวิลาตะสกุยะอันนี้ได้นิดาจีบิวนี่ขยายบิวนี่มิวนี่อัชชันนายว่าธรรมดาเนี่ยตอนนั้นเสนาจังได้ธรรมดาดีมาธรรมดาธรรมดาอย่างจังเราจีด้วยเสียงจิมาบิโลอดี ยายมิวเนี่ยเป็นเหี้ยวเสียที่เราทุดดินจ้อยเสียฉะเสียมิวอลูโดเอาเมื่อเทมาทุดมาตะเป็นขนาดไหนนับเป็นวิบากยาโกมูทาวิมงยามิวอุโสเมลวินโดนในในเวนตาบ่าวสวนแทเอาบ่าวไปพงจิเปตรุนัย สัตว์ต้องสิยังเวียมีตาสุรุอีอเมดาดานาธรรมดานาเช่นเช่นหัวใจอันโนปัตตะกบามะยะบุราอีเจ้าเด็กกามยาเจ้าเดียดิตนาโดที่นี้จะว่าด้วยขันธ์กูสิบหนึ่งเด็กเห็นสิ่งนี้พิยาอีมากรุณาโกงูอายุมิวงาติจูเฟสวันโน วันนั้นปนามาอดีตกาถาโกยสุปุโสจิมเป็นสัตย์ญาญาอ๋อโยกับบางคนที่เบียบมียังกาลังกรรโดดีดูเกราดีเขรังกระโดโลกาหิดายานาโทนโมมากรุณิกาตาตาโยนาโทวินียะญาตวาตัตวาอิ ฉันนาสีบาลโลลาดองดากุมบองคาเดพีนาทามีญาจินสินโนมยาพยาดีกับบางคนที่ฮิบิกรีกว่าเย่ด้วยเดินชาลูพีนอเลอาเบมียันเย่ด้วยได้ดาพบยาจิงอาเมสันในมาโดกาลังลีอดินชีดินีกว่าสีจาโดกาลับบัลโล โลกาหิดายะตัตตะโลกาอิอโจสีวะโลกาอดีตเกรานิองค์สาอัตเฉลเองาเมตตาจีมาตมีตานินตถาสนิสัญญีหุเจติถะเวงาตะอสุอลุนเคยโนมุโรโกกระโดดเปยัพพิยันยิตันโจโกอัฏฐุโดมุยาติภิภิ เขรันเลชิมยันลงอัตตสงในยันนลงเสวังกุรอิเปมันยันตุกระโดบวัดดานันจิมพมยาสวายาวดมุกยาชาลีบีมหาการุณิกันตัตตุวามยาเยวตาเกตุตนาชิกิมากรุณาสิมเจดมุโดดันตันตัตตวินิยามยาสวาตัตตวาอิ ฉันนาสีบาลโลลาดองดากงบองคาเดพินาธามีญาทูสินโนมยะพยาอานโมโยติเปียงเปียงมังโกลิยวิกระโยโยจูสิโคจินดีอัตุเบวดูสินสิมะตุยพิบาสีเดดี พระดักกบามะยะบุรัยเจ้าได้กามยาทีนี้เจ้าลูกปูซาบวยเอทวดเอกอ๋อบวยนี่เนี่ยจิมบาร์เนี่ยธรรมะตะเป็นพิธีด้วยเจ้าพระดักกบามา พยาลีสุเป็นอมุปีเดทุพยาลีสุรู้เจ้าหน้าการีเป็นดูเลสุราโพดูดาเชติติขึ้นยาอังโลที่เดียวก็ยืดเชื่อหัวรับเชติยศวิญญาณเอ็ตเทมะตรีระดัดดอริกยองยาโพดายุบวารอกยองยาสิริธรรมยังกุศลที่เต็มลู่เช่น พยาชาวบ้านเราตื่นตัวอย่างเจ้าสาวมุสลิมเช่นเนี่ยเสียมิวเช่นสุดเลยตาตาโน่เนี่ยสัตย์กุฎุกามุรีเดียว
Simpu jin sura. Alumingala ha. No no wa. Joshi de alumingala miyopshibi. Yes of ya. Dada naro ne. Chungri ma da. Lo nai ne. Kudu kaumu miyopshidepo. Simpu jin hafye. Sinaga se maringa. Prakara shibba ludangwe yaraha dika. Mimiro yinwe bapwa taayera nabya. Turuwaru yinwe bapwa taayera nabya go. Payatata nama winyaubi. Tila chengu chengu yase chen. Chen. Topogumya dwe. Tolunga liri dwe. Tadabiri dwe. Shinema kudu miyose chapeire dhubo apshetepo. Ni kudu miyose liha. Pawama. Shinjelare kama. Shintambi. Turo pawalo miyafo dhe. Lanza li dhwe kama apshete. Tajau. Shinaga shemari male joshi de. Kurai tingan sibi. Tadra bawa yaula de. Shintamaniri dwele joshi de lu. Na unowa joshi de lu miyopshete po. Phyati dina sura jara. Yasavyaya kono jesurari go ayomyubi. Phyaya dadom virari kaimaya seriram yago. Shweti ato tenlu biro puzo yara ha. Buddha puza vipshete po. To Buddha Buddha Pshetanu, Yashavyaya Yopasenura Drendong Yachau. Tangari Drendongu, Thobo, Deyadama Hobyobu, Deyadnabu, Deyahu Jinyanyugu Atokpo Sure. Tilo Yue Chene, Saulok Lutantare Chauha, Sharanathomagu Pusa Lutantare Pshetanu Dwe Chau. Sharanathaya Pusa Kudu Mule Pshetanu. Erima, Tangari Drendo Nye Apshe, Tangari Yenema Shire, Teya, Tudiago Hojare Myaswa Phaya Alu Sure, Tangara Sunne Viro, Teya Ne Phaya Ba, Bawin La Di Dwejao. Kudu Shimyaga, Yenne Nalo Nema, Do Saulu Lurane Chao Ha, Piyadiya tanga yaranatoma ku puso bi luran apshilu. Thubwa ha lunga gaunlare kaunzoom kudurikhu piluyare lu saithema wamya wanda apshifu lure po. Ero tamayinyongu piyambiro chime surushin. Bhatta kapa asura. Thikubam yeji ha. Piyang asu puenbi ma piyakwe ma apshilu. Akubiyali supun bidawi, the supun bida mira ha deusa nala miente nala pshet. Taja moshya om pisiri pyan dupohar. Parmaza upu namure miyasavyaha kakutanda miyasavyaha. Eri kakutanda miyasavyaha. Tato lidhaun da ludhari yet. Lidhaun. Tu ade lidhaun da shire kalama punamure da pshet. Raja Mubu Myaswabhyaya lebe, Tato Lidhaun Thiyaun, Chashizwa, Lubwama, Lokataru, Choza Sangyakhe Naina Pshetipo. Thokakutana Myaswabhyaya, Adinyan Puenliya, Dabiyutanyano Yi Puenliya, Bori Vengaro, Kukku Bhimme Pshetipo. Kukku Bori Ma Phyaya Pshetu Yau Dwarhe. Toto Rignikhe Kukku Bhimgu, Pada kawaii makwegen taumawe, mibye moma pao nire bhori kukubi nigu. Bhori bhen lu, luriya adi mame piyujara hu. Lambi ma yeya te pehemse. Lambi ma yeya te pehemse saai bhiro. Tinko bhiro saai de chaabhi. Bhori bhenpse ka. Shweliyo dware lu suha maapshete. Thikabham yejibo ma. Pumbo gare yaswa phyaabe. Pada kabha asura. Thikabham yejibo ma. Pumbo dware yaswa phyaaye. Kukku bori.
เดี๋ยวนั่งอันนี้สนิทดันที่ของย่อจากตัวบีเลยค่ะแต่เขาดูแต่ดันนี่เปลี่ยนได้ละเปลี่ยนได้ละวิเดินเชี่ยที่ของดูดีค่ะเปลี่ยนยี่ปุ่ยกลางล่องได้สีบีได้ดีเปลี่ยนดูจากเปลี่ยนเนี่ยได้ดูละฮะดูเสียดีจังดูละเว็บเพจดูเสียจังบ้าจังดูจะเล่นเลยสิดูดีเอ๊ะเช่นนั้นเราเนี่ยมาพิบวาเลยอากูดูดีอ่ะ ทุกอย่างเนี่ยอาชีพเดียวอากุดูเดียจ่องทุกบ่อลาเรศข้าดังพิลูเดะมุกิสาริฮะลูโลกะลูเยคงเดียขาริโกจ้าเซนเซบีแต่ดังอุตุตัวสิเพราะเสสัตว์ทารุณุสโรลูเรียเจเนมาอากุดูริพิบวาลาวิสโรชินเจเนกับพิบวาเรอากุดูเยเชียงวาริจ่องกบามีจีโกมาบ่าวนี่เดะเตปินดี ชาติอุรุเรียเปล่าเลยตัวเปล่าเลยตัวหรอทวยาดีอุรุบอมาไม่พิวเนียเรลูดาเรทวยาดีทูมีบอมาใส่พิวบีรอพี่บอกอะไรดีนั่นเองสาบีแต่เสียเรลูดาเรฮะโชลิโอลาเรที่พี่แต่ฮะโยลิโอตัวอุดูเนอาหาราจังลูเรียแต่ดังฮะโยลิโอเรลูทรุส กันอ่ะสมเพียงมโหฬารีเนี่ยมากันเปล่าเพื่อจีจีกันเปล่าเพื่อกองกองอุดูเนี่ยอาหารมะกอมุสิดูบัวมาได้เสียบุ่มเป็นไงฮะแต่จะบอกพี่อะไรฮะการอาเพียงชีวิตส่วนใหญ่เลี้ยงเนี่ยก็ว่าจะได้บารมีพี่อะไรเพียงตัวจังกูต้องการอาเพียงเนี่ยดูเรื่องพี่อ่ะมาแต่มากูต้องเนี่ยพี่อะไรเพียงผู้ ตัวแต่ดันเจอตู้จ้าตลาดสมตู้ก็กูจะนำยาสอบยาดีต้องก่อนหน้ากูนำยาสอบยาเจอตรงตรงไหมการตัวนำยาสอบยาเจอหน้าตรงไหมก่อนมานำยาสอบยาเจอแต่ยาเริ่มอุดเสียไปนี่ฮะแต่ดันเนี่ยที่รู้ไอ้แต่ดันเนี่ยการดูยาดันเนี่ยบ้าจังกว่ายาเราสิอุดหน้าโพสต์นี่หน้าอายุหายดีปีวุฒิดีปีพี่ก็เอ๊ะ ดูเรียกยังไงมาพิบวาลาเรอากุดูดียาเรียเชียงว่าช่างชาติยูรูเรียนยานลาเรอาหารเรียนยานลาดูยังไงเดี๋ยวฮะอุดูอาราบมามีบีโรตัดเชียงลาพิบแต่จะบอกที่อุดูเนอาหารฮะอันนี้เลี้ยงที่อย่างมาใช้ไหนมูอันนี้นัดต้องที่อย่างมาใช้ไหนมู ก่อนว่าจะสอบยาเลทยาวเลยค่ะนัดดาวเบี้ยองนัดดาวเบี้ยองมาใช้ไหนเนาะแต่เดียร์นั้นเสียเดียร์ชาวเสสะลองดูอะไรคือกันลูกเดียร์แต่ดันดูตัวจัดพยายามจะดูยังไงแต่ดันคุณลูกไปพิจารณาอุดูเนี่ยอาหารเป็นลูกทุสุเลยแต่เรื่องยูริโอตลาดสุดจะใช่หรือไม่ยูริโอมุริชีเด็กบ่ แล้วกังกูยูไม่สุลุไม่ยาวกังกูกันเนี่ยยี่จีระลูเรียสิ่งนี้ตัวเราปูยี่จีลูเรียสิ่งเด็ดเดียวเอาดันจ้าลาวีเบี้ยมันเกินเนี่ยสิ่งเด็ดเดียวทีนี้คือเป็นจีลูเรียสิ่งเดียวฮะสุดตอนต้องจันลาเรอันนี้ทำอยู่สิ่งนั้นเนาะที่กันเนี่ยสิยายจามเองนายจามเองตาจามเองพี่จาม ดูเรียสิ่งเดียวปูบีโรย้ายเปล่าละเอ็งรู้ย้ายเปล่าละเรื่องสิ่งเดียวจังแต่ดังอ่ะตัวเดียวตัวละมั้งตาตาพาวไปเนาะยาดีอุรุเรียสูดเรื่องสูละหอยรูงเงี้ยน้องอ่ะเดี๋ยวเราปูละมันจะมูคู่เด็กขับปูละไปแต่ยาดีอุรุเปียบยาที่ยาดีอุรุอ่ะบ้าจังเปียถ้าเราสิลูเรียเลวยันเดียจังไม่เปียถ้าก็ว่ามีพี่มามันดีเรื่องลูเรียเจ็บเปล่าละไปสิ ชิมีเรียเลยไหมพอบยังเปียสีกงพอบยังเปียสีเลยยิมีเรียวมีบิวบีอันนั้นเช่นตายอะไรลูเรียแต่ดีเลยที่กันลาเลยที่รู้เสสับอีโรนี่เลยบ่เนาะเสสับอีโรนี่เลยก็ลูกทากูยาอีโรก็ลูกทากูขันยาอะไรต่อไปอารมณ์ฮะก็มาลูเดนลูเรียสีดอนเลยลูเดนลูเรียมยาลาเรียกะเก้าเนลูเรียสีดอนเลยมาเก้าเนลูเรียมยาลาลูเช่
ဒီမိုကရေစီမှာမကောင်းတဲ့လူတွေအများကြီးမကောင်းတာကပို့ဖြစ်လာမှာပဲဒါထင်ရှားတယ်ဘယ်ခေတ်ပဲပြည့်ပြည့်နော်လူများရတာနေပြီးတော့အလုံးဟာခံကြရတာဖြစ်တယ်ပေါ့အေးလောဘတွေကြီးလာတယ်ဒေါသတွေကြီးလာတယ်အမှန်မသိတဲ့မောဟတွေလုံးတင်တာနဲ့မလုံးတင်တာမလုံးတင်မလုံးတင်တာကိုလုံးတင်နေထင်နေလုံးတင်တာကြတော့မလုံးတင်မှုထင်ပြီးတော့ มาอยู่ฉ่อๆมูฤญาณน่ะเดกะนี้เคกาลจีหาสุขขึ้นหนูเปล่าอะเดคําမျိုးပဲဖြစ်တယ်ပေါ့ကောရမမြတ်စွာဘုရားပွင့်တဲ့အခါမှာဥပမာမဲ့ကလိယုကလို့ခေါ်တယ်တကယ်ကိုဆုတ်ယုတ်နေတဲ့ခေကြီးတဲ့မှာကောရမဘုရားပွင့်တာပြပြားနေတဲ့ခေဆိုတာဘာပြောတာတော့ဆိုလို့ရှိရင်၄ချောင်းတော့စပွဲကြီးမှာ 6 ดอก3จองจูนี่บิ6ชองเนี่ยแน่ท่องท่าได้สะบวยสิ้นซ้าจีบ่สะบวยบ่ติ่นน่ะดิอกงลงเล่งจ๋ามาเว้ยฉิรอบ6ชองเนี่ยเนี่ยสะบวยหาเปรอมมาไม่เหนื่อยหูบ่เนาะไม่เหนื่อยหน่ายหูเดจองเนี่ยสะบวยมาฉิรอบ3จองจูนี่ล่ะขิจี้ก็เลยไปทุบดูเว้ยสุรุเด้อดิเวกะบ่าร้องลูฤ4บ่งปုံ 3 บงอ่ะเตียเป็ดตะบงเน้เวอก้องจั่นเน่ลุสุรุเอริเฉยมากอรมะเมษสอพยาป่วนน่ะดากลิยุสุกกะกาลละบ่ขอเลยเอริลุขึ้นมาดิพระรัตกบาจีหาตีดั่นเนยอุมาเวဖြစ်တယ်นานตะคิอริมิตยะเมษสอพยาป่วนปี้ได้อาคาจ้ะรอดีกบาจีหามีหลองลุเองเน่ ပျက်စီးမယ်ရေမြုပ်လို့ရင်လည်းရေမျောလို့ရင်လည်းပျက်စီးမယ်လေတိုက်လို့ရင်လည်းပျက်စီးမယ်ရေမီးရေလေဆိုတဲ့အဖြတ်၃မျိုးနဲ့တစ်မျိုးမျိုးနဲ့ပျက်စီးတာဖြစ်တယ်ကဘာကြီးပျက်စီးတယ်ဆိုတာအဲ့ဒါလူတွေသာထိခိုက်ပြီးတော့ကဘာကြီးကတော့မပျက်စီးသေးဘူးဒီအရိမတေယျမြတ်စွာဘုရားပွင့်ပြီးမှ ကဘာကြီးအဆုပ်ယုတ်ပြီးပျက်စီးမှာဖြစ်တယ်။ယာတိဝုရုတွေအခုဆိုးနေပေမဲ့တဖြည်းဖြည်းလူတွေရဲ့တက်တန်းတွေဆုတ်သွားပြီးယာတိဝုရုတွေပြန်ကောင်းလာတဲ့ရွှေခေတ်ကိုတော့ရောက်အောင်ပါပဲ။ဒီမြေကြီးပေါ်မှာပဲပြန်ရောက်အောင်ဖို့ရှိတယ်ပေါ့နော်။ပြန်ရောက်လာအောင်ခုချိန်မှာတော့တပင်တွေကလည်းခုတ်လိုက်တာပြောင်းသွားပြီးတောင်းနေမှန်းသမီးကတုံးတောင်းကတုံးအဲ့တော့မြေပြင်ပေါ်မှာ အပူတွေလွှမ်းခြုံပြီးတော့ရေရှားမိုးရှားအလုံးရှားတဲ့ခကြီးတဲ့ကိုရောက်ရှိလာတယ်။သို့သောတနေ့ကျတော့ပြန်လဲပြီးတော့စိမ့်နှန်းဆုပ်ပြေးလာအောင်ပါပဲ။အဲ့ဒီစိမ့်နှန်းဆုပ်ပြေးလို့လူကောင်းသူကောင်းတွေဒီကဘာမြေကြီးကိုရောက်လာတဲ့အခါမှာအရိမတရားဖျားပွင့်အောင်ပါပဲပေါ့။အဲ့ဒီပွင့်ပြီးတဲ့နောက်မှာအခုလို့ခင်မျိုးပြန်ရောက်လာပြီးလူဆိုးသူဆိုးတွေနဲ့ ကဘာကြီးတခုလုံးဟာမိလောင်တဲ့အသွင်းခံရတယ်လို့မိလောင်ပြီးတော့ဒီဗရကဘာကြီးဟာအဆုံးသတ်သွားမှာဖြစ်တယ်ပေါ့။ဝရဓမ္မသင်္ခါရမြတ်စွာဘုရားကအကြောင်းနဲ့တိဆောက်ထားတဲ့အရာတွေမှန်သမျှဟာပြတ်သုံးခြင်းမှာအဆုံးသတ်တယ်။ဘေးရာမမမြဲဘူးဆိုတဲ့အနိစ္စသဘာဝနိယမအတိုင်းနောက်ဆုံးမှာပြည့်စုံသွားမှာ။အေးဒီဗရကဘာမှာ မသားစရာကောင်းတာဖျားငါးစုပွင့်မယ်အခုပွင့်ပြီးသားလေးစုပွင့်သွားပြီအဲ့လေးစုပွင့်သွားတဲ့ထက်မယ်เจ้าတကာတွေရဲ့အကြောင်းကိုတစိုးတစိသိရသမျှစာပေเจ้าကမှမှတ်တမ်းတင်ထားသလောက်ပဲပြောလို့ရမှာဖြစ်တယ်တချို့ကျတော့နာမည်မျှသာကြံပြီးဘာအကြောင်းရာမှသိခွင့်မရှိတော့ဘူးအခုဂေါရဝမြတ်စွာဘုရားလက်ထက်မှာ เสด็จอุเยญีหาตะฉิ่งตรงก็เลยเป็นอุเยญีตะคู่เว้ยกกุตตนะกบาอุกาละพระตกบาเยกบาอุกาละเนาะพระญาณาตุปွင့်โนพระตกบาโลขอละไอ้พระตกบาทวาอุกาละเฉิ่งมาดุริยะตะตันหาตะเพียงๆซ้อยุละโล 4,000 ตันยောက်ตาได้คํามากบาเมยบ่มาไส้ลั้นสุบีนี่แหละกกุเวญีบอริเวญีก็มีปิ๊บพี่รอกกุตตนะเมษสวพะหาเตียรุเตียเมยยาแก่พี่
Tada loka jigo, maniyati on hobyo gere. Eri kema, yasabhya puen laro, sida uyen niya jima, ku, sida won jang solo de niya. Bauri miuna, nenemi ije wongaro kwebya chanare, todo niya tugre, sore. Nenemi, daida ro kwebya chanare. แล้วก็กุฏันนั้นเนี่ยสอบยาเลยใช่มั้ยอนาถวิงลูตะทีเดียวตุ๋ยเนี่ยนําไปก็อิสุตะลูกขอเลยอิสุตะဆိုတဲ့ตะทีကစေတမင်းသားရဲ့ဥယင်ကိုဝေရတယ်လို့ပဲအဲ့ဒီခေတ်ကဥယင်ကိုသူကဘာနဲ့ဝေတော့ဆို ချင်းစင်းရဲ့ခြေတောင်းတစ်ဖွဲ့ပြုတ်လောက်ထားတဲ့ဆင်းရဲ့ခြေတောင်းလောက်အတိုင်းဒါကြီးပါတဲ့ရွှေတုံးကြီးတွေနဲ့ခင်းပြီးတော့ဝယ်ရတယ်အကျယ်ဝန်းကတော့တကားဝုတ်ပမာဏရှိတယ်တကားဝုတ်ဆိုတာဒီအတောင်နဲ့ပြောမယ်ဆိုလို့ရှိရင်1200အတောင်ရှိတယ်လူအတောင်နဲ့တွက်လိုက်ရင်နော် 1200เนี่ยไอ้เจวงเนี่ยญาติကြီးကိုခုခေတ်စင်းနဲ့ပြောတာမဟုတ်ရွှေစင်းချီတရံလောက်ထားတဲ့ရွှေတုံးကြီးတွေကိုအဲ့ဒီမြေပြင်ပေါ်မှာအနှံ့ခင်းပြီးတော့တစ်ခုနဲ့တစ်ခုဆက်ပြီးတော့ခင်းပြီးတော့ဝယ်ရတာဈေးအမတန်မှကြီးတယ်เนาะဘယ်တော့မှချမ်းသာလို့ဝယ်နိုင်တာပဲ อิสุตะဆိုတဲ့ဥပဒကဖျားကြောင်းတော်ဆောက်လို့လှူတဲ့မှုအတွက်စင်ချေတော့ပမာဏရှိတဲ့ရွှေတုံးကြီးတွေခင်းပြီးတော့မှာတကာဝုတ်အတိုင်းတာရှိလျောက်တယ်တောင်ပေါင်းလူအတောင်နဲ့1200နဲ့ဧရိယာကြီးတခုကိုဝယ်ပြီးတော့ចောင်းဆောက်တယ်အဲ့တော့ចောင်းဆောက်တော့កုံကြစိတ်ကလည်းအဲ့ဒီအတိုင်းတာလောက်ရှိမယ် เจ้าเหยเจชะอันใดล่ะเรื่องเราใช่มั้ยทั้งๆปี้ๆส่งๆตีกล้วยไม่อยากรู้อโลเจ้านี้สอบพี่รอบ่รู้ลุเตะสุดาตีกล้วยไม่อยากเดี๋ยวเราไปตีกล้วยอย่างแล้วแต่กะกุฑันน่ะเนี่ยสอบพี่อ่ะปรินิพพานสันตวาพี่รอดุริยะตัตตังอ่ะแต่จะผิดพี่เปลี่ยนจะละได้เฉยมาตัตตองตองนั้นมาก้อนน่ะกมนะสุดะยัสสะพี่อ่ะป่นออกมาแล้วเนี่ย เสดพันธ์เป็นบริเวณมาเตยรุติยะเนี่ยย่าดาหมู่เยตพันธ์บอธิเป็นมาตัปปิฏัญญ์ย่าไปพระพุทธเจ้าเข้าเลยไอ้นี่เมษวรพญาเนี่ยลัทธิ์มาတော့เสดมิเสดมิน่ะเนี่ยเสดวงอุยินโตไอ้นี่ญามาเมยะตัมโมก็บ่าวสิโตสรุษินเนาะตัวอ่ะ ဒီကာဝုတ်ရဲ့ထွက်ဝက်တကာဝုတ်မရှိဘူးပေါ့တကာဝုတ်ရဲ့ထွက်ဝက်ဆိုတော့တကာဝုတ်ရဲ့ထွက်ဝက်အဲ့တော့တကာဝုတ်ရဲ့ထွက်ဝက်ရှိတဲ့ဒီပမာဏမှာသူကြတော့ရွှေအုပ်တွေရွှေအုပ်တွေအုပ်ကလည်းခနေခေအုပ်လောက်ကကြမှာကမှာပေါ့ ညမအုပ်လောက်ဆိုရင်တော့တထောင်ကျော်တဲ့အုပ်ကြီးတွေကနော်တထောင်နဲ့တထောင်အုပ်ကြီးတွေပကံခဲ့မှာ၃နဲ့အုပ်တွေလို့နောက်ပြီးတော့အင်းဝခဲ့မှာ၃နဲ့အုပ်တွေလို့ဆိုလူတထောင်ကျော်တယ်အဲ့လိုရွှေအုပ်ကြီးတွေခင်းပြီးတော့ဝယ်ရတယ်ဈေးကြီးတယ်မြေကတော့ရွှေရှိမှဝယ်နိုင်တာငွေနဲ့ဝယ်ရတာမဟုတ်ရွှေပြရွှေတွေနဲ့ဝယ်ရတာ အဲ့လိုဝယ်ပြီးတော့ဖရာကိုကြောင်းဆောက်တယ်။ကြောင်းတကာကအုတ်ခအဆိုတဲ့တတိ။ဒါပေမဲ့သူ့အကြောင်းလည်းပဲခြေခြေပြင်းပြင်းမသိရဘူး။နာမည်လေးလောက်ပဲမတန်းရှိတော့။နာမည်လေးလောက်ပဲမတန်းရှိတော့။နောက်အဲ့ဒီကောနာကမနာဖရာပြောဆိုရပြိဋိဘံဆံသွားတဲ့အခါကျတော့ဒုရိယတတန်းကလည်းတိုးလိုက်ကြားလိုက်ဖြစ်ပြီးနောက်ဆုံးအကြပိုင်းမှာ ลุตตะตัน1000ยောက်ได้อาการจ้ะรอกัตตวะဆိုတဲ့မြတ်စွာဘုရားပွင့်တော်မူလာတယ်ကัตตวะမြတ်စွာဘုရားက
Pinyong Bori ma. Pinyong Binye. Yong Binye lo kore. Pinyong Binye. Aumma Dabi Yudanyang u ya. Em yasa vya adren domo chao sao de chao naga garo. Tumi ngala lo kore. Eri tumi ngala sure tathe ga. Niniya gu weyare ka jaro. Udava nase ache shiri. Udava nase so. The Udava ma. ดาวมองเตยลีเสร็จดาวชีเลยอุตวะ20ซอ2040ลูกดาวเนี่ยดาวมองเนี่ย2040เจวอนเนี่ยไอ้มีกูเวอยู่พี่รอเวได้คาบาเนี่ยเวอ่ะร้องซอชวยดงนี่กูเสกชวยดงนี่กูเล่ยุเล่ปงซันชวยเล่ตีเนี่ย ชวยเล่ปงซันลุถ่าได้ชวยดงนี่ดิโกขึ้นพี่รอเวยอะไรเสียจิตาไว้ตัวเลยแต่แม้เจวอนจ้ะรอตัวกะกุตนะเมียสอพะยาลောက်เลยไม่เจวกอนะกุนะเมียสอพะยาลောက်เลยไม่เจวอิริยาก็จิ้นตัวเลยตลอดเวยอะไรสีนงก็รอตัวเลยไม่ได้ผู้ชวยเล่ยุคจิตดิขึ้นพี่รอมีเพียงหมอมาอนั่นขึ้นพี่รอ ไอ้สิผิดไปพี่รอเวยอะไรไอ้นี่ตุ้มิงละพระเจ้าน่ะกาตุ้มิงละตะทีเยอาจารย์ยาตะซูตะซีก็รอติชิกวินยาอสังกระปิฏะพุทธุโลขอได้ธรรมปราอัตถกรามาที่อาจารย์ยาฤดูพายาไอ้น่ะฤดูรอมัตตาฉิ ตุ้มิงละสุดเลยก็ว่าพี่อายเจ้าหน้ากาตุ้มเจ้ามีกูเวลาช่วยเลี้ยงดีเนี่ยเข้มบีรอเวลาเดจ้าสาวดาเลอะไรเราโกมวยสิเดจ้าอีเดชาดาเลอะไรเราโกมวยสิเดพี่อาเจ้ากูสาวลูกหลุดแทนอะไรลูกพี่อาเจ้ากูสาวลูกหลุดแทนท่าเดตุ้มิงละสุดเลยแต่ก็เวลามาตราเดียกเอาเนี่ยสิทธิ์ใจกันเลยมันต้องเอาเนี่ย อภิเษกเด็กคู่ว่าเราพาเลยลูกสิตุเลเทวะนี่สิเนี่ยมีอะไรเยอะสักอย่างเจ้าหน้าตัวเดียร์นะพี่อาเจ้าหน้ากาจีฮะเอลูพี่อาเนี่ยเดี๋ยนเดี๋ยนนี่เจ้าหน้าตัวเดียร์ดีกว่าเลยน้าพี่เจ้าสาวสุดท้ายเลยกาจีแต่นี่จะเราเจ้าหน้าเองแล้วมาเสียดสาวมาลูกเดียวกันข้ามุ่งชมวิโรเอ็นนี่ตัวตัวตุ้งชีเราไปชนิดเป็นนี่ ชนิดปีนี่เลยชิลาวจีก็รู้เนี่ยมีอะไรตุ้งนกกับปลาเลยตุ้งทะเลเนี่ยไอ้นี่นะพี่ชัดตัวเองตูรูตูรูเนี่ยตูบาบยอมมีรู้สิเฮ้ยชิลาวชงเนี่ยลูสโรดีลูกว่าเนี่ยลูลูบีโรเนี่ยไอ้เดลูกเชลัยเมย์เนาะเนี่ยลูกเชลาวเดลูกพี่ตัวอะไรไม่รู้ไม่ได้ไม่พี่ตัว นี่ยี่มาเอ็นนี่เลยชิลาวเลยชนนี่ปีนี่เลยที่ก่อนเราเนี่ยพาลูกเดินลู่เลยเนี่ยเนี่ยลู่ลู่เดินลู่สัตว์ตะคู่บอลเลยเนาะไอ้คุกเข่าเราในใจอยากได้ในสิ่งเดียวเนาะคุกเข่าเราในใจอยากได้สิ่งตะคู่ยี่เนี่ยเราทำมั่วไอ้ที่เข่าเราเนี่ยทำมาสวยเนาะตะคู่ไอ้เรื่องลู่พี่ตัวเราหูลูกอะข้ามุ่งชมวิ่งไอ้แม่พี่จ้าเลยจ้าอะไรเด้อ จ้องพี่วันนั้นไปดูเลยสุดข้อมูลส่งนี่รับไปแล้วจีเลยเด้อตุ้มเองก็ลาตัดทีสุดตุ้มตีเลยเด้อไอ้เรื่องว่าสิกะมันดันสัตย์เด็กนี่เคยรู้เรื่องเลยเนาะสิกะมันดันโตเลยเช่นนี้มาท้องกันเนี่ยโดนทับเสียละเนาะท้องกันเนี่ยโดนทับเสียไปแล้วที่รู้เรื่องง่ายกว่าแต่คู่รู้เบี้ยวอะไรไปตุ้งง่ายจ้องตีเสียไหม เช่นนี้ก็โดนตาเปล่าชี้เลยสิเอเราเลยเบี่ยวเราไม่ขันเอาเราบาลูดงสุดที่ตัดเทปไปไปเนี่ยเลี้ยงเงี้ยวมิโชระคนจะเจนมิโชวิพัสสีแต่เทปไปเนี่ยเลี้ยงเงี้ยวคนจะเจนมิโชวิพัสสีเอเราเนี่ยดูโดนตาแบบเบี่ยวอาเมียเนี่ยข้าจ้าแต่เทปมวยทาร์เนี่ยโนซานโนมาร์เนาะ โนซานนัวฉันนี่ไอ้นัวฉันเนี่ยก็นัวเรียกว่าชิรอบเช็ดฮะคนนี้เจ๋งปนักกรรมชาติเรามาบ่าวนัวฉันก็นัวเรียกว่าชิรอบเช็ด
Akolo, like the copy at the moment, no? The car that he ain't me sure a conaca. Eran a daughter, Machi, do. Eranlo, a new day, Chibio, do, Joamala, Sura League. Erlo, daughter, Majiro, Palo, don't say. The tea at the bed, do a sea owner. วิสัยพลวิสัยพลวิตะเทียตะเบ้ก็บอกว่านี่ซ้ําหมดไม่รู้ตะเทียเบหาโกอเมญโนซงโนเบหาโกอเนตะซงโนตู้เม่นน่ะเป็ดอ๋อตัวลุ้ชินน่ะเนาะเม่นน่ะเป็ดอ๋อลุ้ชินตะเทียอะเปียงไม่เป็ดรู้สรตู้โดกะเป้ชินเบหาตู้อเมญโนซงโนสรตู้ส่งลุ้ถ่าได้ ကတ္တဗျာမြတ်စွာဘုရားတရင်တော့ ਨੇ ခန္ဓာကိုယ်ကြီးအကြောင်းကိုသူကအမြတ်နှုတ်ဆုံးမယ်အဲ့ဒါလည်းသိရောမြတ်စွာဘုရားနဲ့တန်ဃာတွေဆုံးရလဲသွားရောအဲ့ကြောင်းကိုမိရှုတယ်ဘုရားကြောင်းတော့မိရှုတယ်เนาะအတော်မိုက်တယ်လူဘုရားကြောင်းကိုမိရှုလိုက်တဲ့အခါကျတော့ဘုရားကြောင်းတော့မိလောင်နေမိလောင်နေဆိုတော့ခုခေတ်ဆိုရင်တော့ဝါရရှော့ပေါ့เนาะမှန်တော့ရှုတယ်လူရှင်တို့ အဲ့ဒီမှာဘုရားကျောင်းတော်မိရှုခံရတယ်ဆိုတော့တတိယပြေးလာရှာကျောင်းကြီးကလည်းမတမကောင်းတော့ဆောက်တာလားစဉ်းစားကြည့်ပေါ့ရွှေလက်ရုပ်တွေနဲ့ခင်းပြီးဝယ်ထားတယ်မြည်အဲ့ဒါတော့တန်ကြီးကြီးတဲ့ပက်စံတွေသုံးချပြီးတော့သူကျောင်းဆောက်ရတယ်အဲ့ဒါတော့တန်ကြီးကြီးတဲ့ကျောင်းကြီးမိရှုခံရတယ်မိလောက်နေဆိုလာတော့သူ့လဲလာရောအကုန်ပြကြသွားကျောင်းတော့ပြကြတယ်ဆိုတော့အုပ်ကျောင်းတော်မဟုတ်တော့ဘူး ရဲနာရီနဲ့အသားနဲ့ဆောက်တဲ့ကြောင်းဖြစ်ကောင်းဖြစ်လေပြကြသွားကြောင်းရဲ့ပျက်စီးသွားအဲ့တော့တတိယကြောင်းကြီးမိလောင်သွားတာကိုကြည့်ပြီးတော့သူများတွေဆိုဖြစ်မဖြစ်ရလေငိုကောင်းငိုလိမ့်မယ်ရင်ပတ်စီတီသူကတော့မဟုတ်ဘူးလက်မောင်းတစ်ဖက်ကိုကွေးပြီးနောက်လက်မောင်းတစ်ဖက်နဲ့တစ်ဖြောင်းဖြောင်းရိုက်ပြီးဝန်တန်လိုက်တာဟေးဝန်တန်လိုက်တာအော်နေတယ်ဘေးကလူတွေကတော့ထင်တာတတိယယူသွားပြီးထင်တယ်လို
ตะเทตะหลอดตันยีจีเดจองจีมีหลองตัวละบาเปิโลวันดาเรเปียวราโรซวยงานนอกตะคาดีโลจองเมียวซ่องหลุยออกมาหมดวันดาราเด้เนาะมีหลองตัวดีเดจังงานนอกตะซ่องทัดหลุยออกมาเด้อ๋อตุ้ยเสิบบะลอกกอนเนซาเส้นตาฉิเนาะนอกตะซ่องงาทัดหลุยออกมาวันดาไลดาโลจุ้ยจ่อตะเกเลไอ้เนี่ยมาฉะชินชินเล่นพี่รอ ไอ้ดิตําโบเนี่ยหนีได้จ้องส่องนี่ตะคู่ทับไปสอดลูกไอ้တော့ดีตะเท่ก็ญัตน่ะเป็ดอ๋อกระเลซ้าฉีจินเนี่ยโหหลุซัวกระเลซ้าฉีโลไม่อยากจ้องมีหลองเนาะเลยตัวอเปียวไม่เป็ดผู้วันตาเลยหลุดออกอ๋อนี่ดีเลยสรเอาดีตะเท่บลูใส่ญิ่ออ๋อลงออกมาเลยใส่ไม่ญิ่เนี่ยจันเนี่ยหลุว่าใส่ญิ่ไปเลยกูลุได้หลุว่าใส่ญิ่ตัวเองก้าวเนี่ย เซมิเนฟูสวยตัวเซมิเนียล่ะดีตะเทียวบลูลุบพี่တော့เซญิ่อ๋องลงออกมาเลยตู้อเมญโนซงปิสิมีชุร่อเลยตู้วันตานี่ดิสุบพี่တော့ดีตะคาတော့ตู้อติตัดมาเว้ยဖြစ်มั้ยตะเทียอ่ะเจ้าเยซะชาบวยจิ้มบ้านี่ดิ9เย9ลีไอ้นี่มาตะเมียงโกคาโทพี่တော့ตะเมียงโกพั่วอยู่ล่ะพี่တော့ တထေးကိုတတ်ဖို့ခွင့်ရေးချောင်းတယ်တော်တော်တထေးရဲ့လူတွေနဲ့သူဟာအခွင့်မသားဘူးအဲ့လိုအခွင့်မသားတော့ကျောင်းရေးဆက်ချနောက်ဆုံးနေ့မှာအမြဝေတဲ့အချိန်ရောက်သွားတယ်အဲ့ဒီအမြဝေတဲ့အခါမှာတထေးကသူကိုယ်တိုင်ရေးဆက်ချပြီးတော့ဘာအမြဝေတော့ဆိုမြတ်စွာဘုရားကိုရှောက်တယ်ရှင်ဘုရားတဲ့ တပည့်တော်ဒီအကြောင်းကြီးဆောက်လုပ်ရတဲ့ဝန်တာပါတယ်အဲ့ဒီတပည့်တော်ရတဲ့ကုသိုလ်ကိုတဲ့လူတယောက်ဟာတပည့်တော်ပုံမှာအညှိုးထားပြီးတော့တပည့်တော်ရဲ့စပါးကိနေကိုမီးရှို့တာ9ကြိမ်တပည့်တော်ရဲ့နှချံကနွားတွေခြေတော့ဖြတ်ပြစ်တာ9ကြိမ်တပည့်တော်အိမ်မီးရှို့တာ9ကြိမ် အခုဒီကဏ္ဍကုရိเจ้าကြီးမိရှိုးတာလည်းပဲသူပဲဖြစ်ပါလိမ့်မယ်။နော်။အဲ့ဒီလူကိုတပည့်တော်အားလုံးနဲ့ရှေးဥစွာသူ့ကိုမျှဝေပါတယ်။သူ့ကိုရင်းမျှဝေလိုက်တာ။
Tikudo gangwe fo wo. Tu psalupsa si laude pogo wo. Brahmazo miyawe ware. Jolai de kajara. Eri luwa tu tenare dakuma mpido. Eri jaroma tu boma kauma la suro. Tu se piangwa. Ta wane chekwe muri psepido. Ngalauta mavi. Ngama dauma musuro si. Ngaha. Mujo se kwen jaro mave. Nadiga dankado mave suvi. Eta tiye cheyengo wopi. Chirago nafune daibi dauma nede. Eta tiye. Pakisale, Babsitale, so. Lege misura lege no bave. Noari chirafia da lege no bave. E misura lege no bave. Kanaguri daji misura lege no bave. Chanoha. Tilu, the timi are you chasigate, so. The tija, ah, then. Nisamo, meaning a bedungam ya do ulo room, so. But we would it, Davy Mello. Mammy lade. Chenoga Ziapoma ain't it, the tea I ain't up Chadwareka. She now shone in a deliver on Yalu Chilimelu Piodore Mola. Eddie Zagao, Chenova, Makana, and local as Achira, Lupio. No, Lucica, Blau Sanjay, no? Makana and Lon local as Achira, Malu. Piore Kaja. Oh, Erlula. That's why you can't do it. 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 You เราเลยเปล่าเราไม่คันได้ลูกสรอะไรเราเลยไปดูเราใครเราอยากเอามาดูเออเราไม่รู้ว่าเนี่ยงานจีนน่ะไปเลยแกไม่ตัวเลยอยากตัวไปรอสุดที่เอริเชื่อเพื่อจะคุ้มเชื่อแล้วแกเออดีตุ้มเองก็ลาสุดเลยก็ว่ามีสบายใจเจ้าหน้าก็ตัดที่ยี่สิบเจ็ดโลกก็มีสบายใจแล้วสิเออเสียใจสุดก็มุลูเลยปอนะอากูดูตุ้มอ่ะเชื่อมั่งมูกูดูเว็บเชื่อ เออลูกกูดูรีพีดว่าเราคนนั้นก็ดูกันเราพยายามจะเอาเปรียบสีละเปรียบสีเด็กพวกกูพีดีด้วยจ้าวิจิเงี้ยมาจ้าสีตัวขยับไปวิจิเงี้ยลุลละเลยขาจะรอตะโกนลงมีลงบีรอตัวข้าขยับเลยใจใจบัวยาวตาเกลี่ยก็ตัวก่อนว่ามีสัญญาณเลยใช่ไหมตัวตะโกนลงมีห้องตรงนี้เลยใจใจบัวยาวตาเกลี่ย กูไล่ลองไล่สุดคุกเข่าดมมีเดียร์ลูกพี่ก็มีเลยผมตะโกนมีดาวน์เอลพีดาวน์ว่ายาวน์เอลิสัลลันเลยรู้มาดันเด่นทาราชิจันเนจ้าหน้ากาดีเจ้าหนุ่มดีอ่ะเอ้ยก่อนว่าเนี่ยสบายเย่เจ้าหน้ากาดีอ่ะรู้อารมณ์ดีสิจ้าเร่บรมาดงเจ้าหน้ากาอ่ะรู้เป็นมิตรอะไรมีนี่แบบเช่นเดียวลูกของอุยนี่ก็ลูกทาร์เร่ เราดูดีอาเจ้าหน้ากันนี่เนี่ยเราหน้าเราเองแต่ที่ลูกพี่ว่ามาพี่เด้แต่ที่ยากเราวิธีการเจ้ามาอีลูกพี่ว่ามาพี่เด้แต่ช้าเจ้าเนี่ยสิ่งเดียวเราเนี่ยสบายอีดีเป็นหน้ามีกระหม่อมมาตัวเองต้องเนี่ยใช่ไหมนั่นดีอาแต่ที่สรุปได้เจ้าได้จังสิ่งไอ้เราเทียนช้าเราที่เทมาทุช้าเราลีพี่ว่าไม่สวยเนาะ นารวินเดทีเอซีรวนจังที่จังอะไรอารมณ์ในจาวุนี่เลยไหมคนนั้นก็กระดูกด้านนั้นมีสอบยาคนนั้นก็มีสอบยาการว่ามีสอบยาเราเย่จังยามาเว่ตัวโตจีนตัวอวีสิบเป็นเราสุดหรอตัวถ้าเขาลงมีสิโรบุปผาเขาเว็บต้องมีสิโรขจิเนียเอริยามาช่วยจิงอะไรพี่เข้มวิโรนารวินเดที เสด็จมินาเสียเวียอยู่อะไรช่วยรักเขียนอะไรไปตัวเลยเออเสียสิกรีกงจารช่วยดิงอาบยาเสียสิกรีกงจารช่วยด้าเส้นเนี่ยยี่จีบออกมาเข้มบีโร่ที่เป็นในสิโรเชนจะช้าเนี่ยมาที่เป็นกูจูไว้จูไว้บีเอรี่เอาไว้ประมาณนั้นแต่ช้าเนี่ยมาเขียนอะไรที่เป็นบูบาปีอะไรเนาะ
Tapi si lo, eh ni aku kenal ni aku, eh ni aku tu ni aku makian, cuma time itu kena. Elo, sepele lau si le, biar pemandama, sharing apa yang kena biro, wera, sesekali kau ne, seorang jauh ne mah, pibi songsong, sahuri sahde. Jasa biasa rendah mu ganaguri day pare, tangari siwe bu niari pare, yang tangari rendah mu cawu ni pare, senyal lan ni pare, sonda cawu ni pare, yang ni siwe re niya pare, sanda gerah sure, si chure kacama ini tu cuitok de niari pare, ijoga ni pare, wisakuri inari pare, cawu ni mah pibi songso, narwin terjadi ya. Tercanglong tu wen long mah, luli dia macam yang cang sahuri sahlay. Kongjia zeka sahshikri, mie tamuat sahshikri, cang kongjia zeka sahshikri. Siapa cakap ini cembaral eh sahshikri, kau ni. Eri lu siapa cang ni ku, kangen nana, luaran thare, narwe ini teh tu yang nama yaro tu data lu kore, tawri mioga. Terhidup ada juga, tu dah dengar Nabi. Anak tapi nikahlo, teradia kau bi, kuku ya mereka bukuri utam jualu, utam sen ni le, anak tapi nikahlo kore. Eri terhidup korma biaya, tiada cawan kita ubi sedepo. Eri cawan ini solo dek kama, tu habadu solo dek lo, nyesa biau. จู่จังหูพอบีรมาเปล่าตู้เรียนจังสอบบีรตั้งอะไรด้วยจังสอบเดรัสจูดที่เงี้ยตอนนี้เรียนจังมองลงชาวเสือสอบเด็กกำลังยังเรียนแบบเชื่อเพื่อนสิเอริตที่เงี้ยรอปุ่นยัดที่เกินนะแต่ก็ที่เกินนะการับปิดาตู้หากูดูโลเชนลุนับยี่ยาวเชนลุที่จังหูรู้บาร์เรลุยังสอบยาวชาวเด็ก อันนั้นเราอินเตอร์เจียร์เราเอร์ลูมมาชอบผู้ตัวหาเสียงเราเจ้าหนี้กูสอนลูกดันมาเลยไปลูกสั่งลูกยาบ้าเลยลูกยาสับยาชอบดมยาสับยาสะดุดีดัดตั้งอ่ะอย่าลืมเนี่ยนะมาที่หาดามิสิลูลลลลลตัวลาดเรียนตรงนี้เลยตั้งอะไรกูลูไรบ้าเปียลลลลสุลุราโรคุกิลู จ้องไปจ้องทายสวามิสิโรเสียงอะไรจ้องลู่ท่าลู่สิเบกุโรลาลากูเลยลาลู่โรยาวลาลู่ยาวไปกูแก่รู้จ้องไปจ้องในนี้เพี้ยนเสกให้แก่รู้จ้องสาวทายจ้องสาวมิสิวลาสวาสิลาสิลาดูดูตั้งกี่กาจ้องสาวทุนนั้นเสร็จแล้วได้วาจีเองกองทุนนี่อันนี้มาไม่เพี้ยนเดียววาไล เอริลูสะดุดีดาตั้งอาอย่าลืมเนี่ยนะกูลุลลลลล่ะตอนนี้ใช่เนี่ยตั้งอะไรกูยิ้มสูบีโร่ลูเร่เอริจ้องลูกฮะยศวิยาตาดนารอมาพี่ว่าไม่สวยสั้นลูกโอเล่พยายามกังซงลูมหาวูเด้งอาลูกโอเล่กังซงลูมหาวูเซลูกโอเล่กังซงลูมหาวูลูเร่เด็กเชื่อว่าด้วยกัน Sāsaya, nēsaya, vūsaya, mācāma māyā, sīvāsa, pīsīlīvā. Yāntā ngāri mālēvē pīsīlīvā. Eite me, nēsaya, pīsīte, jāngu, lūrā, jārā, yāsāpjāgā. Vīhara, dānā, tāngātā, ekhaṁ, bhūtīnā, vānītā, lēnātinsā, tukhātinsā, sāhītāngsā, vīpātītāngsā. Jāng lūrā, pākūrī, yīvācākā, pārāngsā, lēnātā, พี่อันนี้เรียกว่าปงโคลุยาเรนเนียเนาะยิ่งโคบุปงโคบุที่ยาดีวุรุแดงนี้รู้พี่อันนี้เรียกว่าเนี่ยมีกาเวปีระพี่ตัวเจ้าอโมกาออกมาปงโคลุยาเรนเนียสาวองศ์สุราปงโคเรนเนียไปเลยไอ้ยี่อวตารด้วยพี่อันนี้เข้มวยาด้วยลงยงสิชาเรนเนีย ดูเรื่องก็อินเองก็ยาวแต่การีไปเอ้ยสิชาเนี่ยชาเนาะเอ้ยลูกลีนัทฮาลูกคอยลงลงชงยงนี่ใช่ไหมนี่ยามีอุปสิชีสูบีโรตั้งอะไรก็จ้องดูเลย
Chua. Now the Kuara Baroso. Tukha Tensa, Sai Tensa, Vipadito. Kavaradiya Shuma Puararu, Vipadanadiya Atodaru. Sabi Jangan, Dinja Pucharu, Dia, Diarama, Nayuraru, Sure Niarima. Chanda, Lue Kuchin Sure, Chu. Ero Chongye, Chua, Tika, Dina Chateve. Long long chong yong, and ye king in the nina, the cook, chong at your view. Eddie is how would my wind in Lucian, Chana, the cook. Oh, say Chana, go Chana, the cook. Eddie, you a genet, chong was hot lude, tika. Eddie, you a genet, chong's hot lude, sluha, we are at the nasore, chong, slu, roha. Logama, yaso, lucide, look. นาวีลัมมะตุฏฐะมาเลยเว้ยปิสิวุฒุฤหลุเรหลุฤเรเด้มาสวนหลุราศีเด้ติงานหลุราศีเด้เสหลุราศีเด้จ้องหลุราศีเด้ไอ้เฉยเว้ยปิสิวุฒุอนีเนี่ยหลุเรหลุฤเด้เว้ยสันทุฏฐิตะตังฆาโลสุเรยะเล่เม็ดน่ะมาตะเรนต้องเนี่ยตังฆาฤโกชีสุปิหลุเรจ้องอหลุหาอกางซงอหลุโลที่ตะมัดปิโหเรฐานะเด้มาတော့ปิสิโหสาโหหลุเรฐานะเด้ธรรมฐานะมะหุบอยู่โยโยอามิตะฐานะเด้มาจ้องอหลุหาอกางซงโลที่โหเรจ้องหลุเรกางน่ะจ้ะรอคนน
อลูนี่เนี่ยก็จ้องอลูก็อกางสงฆ์ไอ้นี่อกางสงฆ์ဖြစ်ကိုလူရတယ်ဆိုတော့เจ้าတကเจ้ามาတွေကဝန္တာပိတိဖြစ်ရတာเนาะอกางสงฆ์လူလူရတဲ့ဖြင့်ရသော်ဘုရားရဲ့ကိုတော့ခြေစိုးတော်တွေကိုရည်မှန်ပူဇော်တယ်ဖះဟောကြတဲ့တရားဓမ္မတွေကိုရည်မှန်တယ်ထိုတရားဓမ္မတွေကိုသင်ယူချက်မှတ်လေ့လာနေကြတယ်တန်ဃာတွေအတွက်ရည်မှန်တယ်ဆိုတော့ဘုရားတရားတန်ဃာ เจรณะ3มาကိုရှင်မှတ်ပြီးတော့ပူဇော်တယ်ဆိုတော့စိတ်ထားတူညီမယ်ဆိုရင်အနာရဘိန်တတိရို့ရတဲ့ကုသိုလ်မျိုးငါတို့ရတယ်လို့စိတ်ထဲမှာအောင်ပြီးလို့ရတယ်ဒါကစာပေကျမ်းကမှလည်းဆိုတယ်စိတ်ထက်တူညီအောင်ထားနိုင်လို့ရှင်เนาะဒီသမေစိတ်တွေတမန်ဖလန်ဆိုစိတ်ထားခြင်းတူမယ်ဆိုရင်တူညီတော့အကျိုးရတယ်လို့သူဆိုတယ် ဒါကြောင့်မို့တို့တွေတွေလည်းအကြောင်းလူကိုလူလေးရတာဟာအကောင်းဆုံးလူတစ်ခုပဲလို့စိတ်ထဲမှာဝမ်းမြောက်ဝမ်းသာဖြစ်ဖို့သို့တော့နာရဝိန်တရေကြီးဇေရဝံအကြောင်းလူလို့နတ်မြေမှာပုံမိမ့်မှန်ပောက်တယ်ဆိုတာမရှိဘူးမကြဘူးမှတ်တမ်းမရှိဘူးတခါအဲ့ဒီတာဝတိမြို့မှာပဲနှစ်ဆယ်ခုနှစ်ကြီးတန်တဲ့ เสรณาမျိုးစုံစီချဲထားတဲ့မဟာလာတာတန်ဇာကြီးကိုဝှဆင်ခွင့်ရတယ်မိသားကကြောင်းမကြီးဟာလည်းပဲနောက်ဆုံးမှာဒီမဟာလာတာတန်ဇာကြီးကိုရောင်းချပြီးတော့ကြောင်းဆော့ဖို့ဖြစ်လာတဲ့အခါမှာဝယ်မဲ့လူမရှိဘူးဒါကြီးလည်းဝတ်မဲ့ပုဂ္ဂိုလ်မရှိဘူးလေးတယ်လေเสรณาပစ္စည်းတွေနဲ့ကြောက်တွေနဲ့ဆိုမင်းတန်လေးတယ်ကြောက်စီပကြီးကားတော့မနေမှာ ခွာတကယ်ကိုပရမယာတွေကြောက်မျိုးစုံတွေစီထားတဲ့အဝတ်ကြီးဆိုတော့ဘလောက်လေးလိုက်မလဲစဉ်းစားကြည့်တော့ရအောင်မောနိုင်ဖျားလက်ထက်ကတော့သုံးဦးတည်းရှိတယ်အဲ့ဒီမဟာလတ္တတန်းသာဝတ်ထိုင်တာသုံးဦးတည်းရှိတယ်အမျိုးသမီးတွေကသင်္ကန်းတပိတ်ပြိခရာလှူပြီးတော့ဆူတောင်းလို့ရှိရင်မဟာလတ္တတန်းသာရတဲ့ဟာအမြင့်ဆုံးလို့သူဆိုတယ်ဒါနိဗ္ဗာန်ချမ်းသာမှာပါပေါ့လောကအမှအမြင့်ဆုံး အမျိုးသားတွေကျတော့အိဘိက္ခုခေါ်ခါရတယ်လို့သူတို့ဆိုတယ်အဲ့ဒီမှာဖရာလက်ထက်မှာမဟာလတ္တတန်းစာဆိုတဲ့ယရဏမျိုးစုံစီချဲတဲ့ဝုယုံကြီးတွေဝုခွင့်ရတာတော့ဝိသကအကြောင်းမကြီးရယ်ဘန္နုလဆစ်သူကြီးကတော့မန္လိကာရယ်ပါရဏတိကတထေသမိတူရယ်ဒီသုံးယောက်ပဲအဲ့ဒီတော့ဝုခွင့်ရဖရာလက်ထက်ကမဟာလတ္တတန်းစာဝတ်နိုင်တာသူတို့သုံးယောက်ပဲရှိတယ် အဲ့တော့ဝိသကရဲ့မဟာလတ္တတန်းစာက 29 ကလေးတန်းတယ်။
เอ้าโยมชาเราเวไม่ลืมสิเอ้าตุ๊ญาหมวยเราก็ว่ากูเปลี่ยนเวตําโมเต็มพี่รอโกโกไรเวพี่รอคนละโยมสอบยาตะเก็งกูรอมะหาเสรงจองเนี่ยหนีพี่ยามะยังคาอาศิรวดีเมกะตาวดีเมวยะชื่อมาสิรอไอ้อาศิรวดีเมกันเวกูจั่วพี่รอตะคาตะคาตะเรนต้องนี่สิรอตาวดีเมวยะชื่อเมนนามา เจ้าเดียวจังลูอันเดียสบิวิดาข้าเจ้ามาเยสาวเดอะไรกูปุ๊บหายองเจ้าลูกคอยมิวเชื่อมุปุ๊บหายองลูกคอยปุ๊บหารามาตุเลเวตันจีมีเวเรตันบูจังสาวเดตันบูจังยิ่งเจชาเรตันบูตันจีเดนั่นแสคนนั้นก็เลยกงจาเรนั่นแสคนนั้นก็เลยกงจาเรสาวอุโกสาวบิโรเจ้ามาจีอ่ะ เจ้าเห็นเจ้าชายเนี่ยมาตุสันนารีเปียบีสบิโรจอมปับบิโรวามยาวสวาอุดันชิวเกล่าทูชาเร่เช็ดเผ็ดเผ็ดนาทีเร่ทูชาเร่ยาตะคุวาโรอันนารุยนู้วิดาคารุจอมอ่ะเทียนชาเร่ดีชาโอ้โนวิดาคาจอมมาจีนารุยตุเทจิการอ ตุยเนี่ยมาบาสีตรงสุอิดังฮิดังสีนาวนาอิดิตังกะนิติวิตาอาวุธันตมาราสีนาปิติเทนสันนันมามาสุตุติตัวลุตุติดันนับยี่ยอดเด็กข้ามาตุเปียวเรศข้าเอ้อปิติเทนสันนันมามาเสรวันเจ้าหนี้หาตุปิติเพียรสงแล้วสวัสดิ์กูเรียนเรียนตรงเนี่ย ตั้งอะไรเรียนตรงนี้ถ้าจะมุปิติพิยาสงเนียจีบาลตุตีตัวพี่เรนเอาตาวเรนนั่นนับยังลาบีมีสับเจ้าเช่าตุติดานี่ลาบีรอลาบีสับเจ้าเช่าตุกัดตุติดาบุญยาววิดาข้าเจ้ามาจีอารอตุกัดอัตเตียนนั่นเสียสีรอนารวินทรีอารอพยาสีรอเมื่อปรินิบันโอ้ทรงตัวบุญยาววิดาข้ารอ ตุสัลังก์พิจารณาเลยแล้วสอบยาเนี่ยแต่จีดลางเงยดลางตาเรียดีดีชาจามดีนั่งบ่เนาะเกี่ยวกับยาสอบยาเนี่ยเงยเรศรุษย์ตัวแต่เดียนเสียสีรถพยายามสีรถมาตุสมน้ำเช่นนั้นแต่จะว่าตุเบ่งยาวเดชรามันดียาวนับไปจารมาวิมานาวัตถุเรามาตุเย่ไม่สวยวิหารวิมานาสุเรวัตถุเรจีรอ เนมานารดีนับผมมาพิเศษตัวเสมียนตัวดีดายามาตัวดีดาเนมานารดีสโรอันนั้นเป็นเดชีเรตเสมียนบีเนมานารดีนับผมมาสิริเยคุอันนี้ถ้ามาพระเนมิดาวดาวดีจะพูดไม่จานอร์อันนี้มาวิดาขายาวเดนุสุริแต่ละพยายามจะเอาหน้าเจ้ามาสิริเยสัลลัมบอกเนาะ แล้วเด็กก็ทุชาระกันหรอตราสว่างอาเจมตูโลเวพิษตราสว่างอาเก้าโนเลเวที่ทุชาเจอันนั้นเป็นเดรุเนตราสว่างอาเก้าโนเวิดากาเลตราสว่างเก้าโนทุกทบัดเด็กเองก็ผมไม่มาบอกเดชสวามสิวนันดียะตะเทศสุระปรานะดีมิวะตะเทศดูเว เนี่ยสับยาปรมาจงตรินตัวน่ะทำไมเสียใจเดียวฮอบีอิติปิตนาบิกราโอมสุเรพิเมปีทาร์เรอิติปิตนาโตมาตรินตัวน่ะเอรินันดียาตเทียเนี่ยสับยาตรินตัวโมสุบิโรไอมาไตคันลีกันไอคันลีกันป่าเรลีโรไตเอญีจะคู่สาวลูกบิโรตัวลูกตัวเยตระกะมันจะมาสันเทปองยา อารมณ์กูตราเดียจริงอ่ะมาดูรูปเฉลยแต่ตราเดียก้าวเนี่ยดูอ่ะเออดูตราเดียสว่างเนาะยศวิญญาณกูเจ้าหนี้สาวลูกบีรอลูดันไรจ้ะลูดันบีรอยศวิญญาณเลทเฮยิ่งเสร็จต้องลองบีเจ้าหนี้สาวลูกบียิ่งเสร็จช้าไรท่านเนี่ยจะไปเนี่ยตาวเรนนั้นนับยี่มาผมไม่มันยี่เป่าเนี่ยแต่ดูยังทุ่มชาเจ็บ พยาเจ้าหน้าการีเดียวมาวิดาคารุนารเวนุผมไม่มันปอกเดลุมาบ่าวเนาะนันนี้ยะตะเทนาหรอ
ตุ้ยเสียนะตราสวาอาริยะอลงโกจีมาบ่ยะเออตุรุระเนเนหากะเลยเสียรงจองนี่ลောက်ขันธ์จะมาขันธ์มามะขันธ์ไปแม้ตุ้ยดิตราสวาอาศีลเนมาဖြစ်ป๋าเลยสานะเอ้อล่ะดิจอกอจุอ่ะไปไล่ดานันดิยะกะจองอีเสร็จเลยฉะไล่ยอพะยะเล่แท้มาเสียอีเสร็จฉะเลยสออลุกันปกุเล่แท้โกยีต้นลောင်းดา အခုခေတ်တော့ခွက်တဲမှာ30ချရာကိုရေစဲချရခေါ်တယ်နော်ဘုန်းကြီးလက်လက်အပြီးမခံရအောင်လို့လည်းတူတယ်ခုတော့ခဝူးဝဲရနေပြီးတော့ရေစဲခွက်တဲမှာထည့်ရှေးခေတ်ကတော့အလူကံပုဂ္ဂိုလ်ရဲ့လက်ထဲကိုရေသွန်းလောင်းတာအဲ့ဒါရေစဲချတယ်ဆိုတာဝိသန္တရမင်းကြီးကပစ္စယနာကဆင်းပြီးတော့ကြီးကိုလှူတဲ့အခါမှာတစ်ဖက်ကဆင်နာမောင်းကိုကင်တစ်ဖက်က ရှိကရကကင်ထားပြီးတော့ပုံနာရီလက်ထဲရေလောင်းပြီးဆင်းကြီးလှူတာဒါလှူပုံလှူနေခဏိခေတ်တော့လက်ထဲလာရေလို့ရင်တော့အဲ့ဒါရေလေးစိုးကုန်မှာတင်းညာကြတယ်အောင်းမိတ်နေပဲတို့ကြအဲ့ဒါလို့ဖရာရဲ့လက်ထဲမှာရေသွန်းလောင်းပြီးတော့လှူလိုက်တာနဲ့တပြိုင်တည်းတာဝရိသနတ်ပြည်မှာဟိုမိမှန်ကြီးပေါ့အဲ့ဒီဘုံမိမှန်ထဲမှာလည်းပဲ နတ်သမီးတွေအပြည့်အရင်ရောက်နေနေတယ်ဘယ်ရောက်လာတယ်တော့မသိဘူးအဲဘုံမိမှန်နဲ့နတ်သမီးကတော့အစင်တင်သူ့ဟာသူရှိနေပြီလားနော်အဲသူတို့ကံနဲ့သူတို့ရောက်တာလားသို့မဟုတ်နန္ဒီယရဲ့ကံနဲ့ရောက်တာလားလို့ဆိုသူတို့နတ်သမီးဖြစ်တာတော့သူ့ကံနဲ့သူဖြစ်မှာပဲသို့တော့နန္ဒီယကံကပါတော့ဆိုရင်သူကိုအကြောင်းပြုပြီးတော့ဘုံမိမှန်နဲ့မှာဒီနတ်သမီးတွေနေခွင့်ရတာတော့ဒါ ตุ่ด้วยอัจฉัญญะนี่แหละဖြစ်တာပြီးတော့ကြောင်းနန္ဒီယတတိယကံလို့ပြောအောင်အဲ့ဒီနတ်သမီးတွေကိုနတ်ပြည်ရောက်အောင်လုပ်ပေးတာတော့မဟုတ်ဘူးနတ်ပြည်ရောက်တာသူကံနဲ့သူရောက်ကြတယ်လူတွေလို့ပေါ့လူတွေလည်းပဲကိုယ်ကံနဲ့ကိုယ်လူဖြစ်လာကြတယ်ဒါပေမဲ့ပတ်စံချမ်းသာတဲ့လူကိုဝန်းရံကြတာလည်းပဲသူကံနဲ့သူလားဒါပေမဲ့သူ့ရဲ့ပတ်ဝန်းကျင်မှာဝန်းရံကြတာလေးရှိတယ်လေအဲ့ဒါလို့ပဲ
nabi, majakana tua depiro, pemimpa adit ini, pasien ini dua disir, nabi itu di dasari jual, rodi itu jual, eri nandia tua bau ni de pemimpa ni na jauh tu, jauh tu rodi nabi dia tua bi wajar, he dah baru pemimpa no he le piala dia kaca. Ini betul nak payah jauh naga, nanti ya tuh payah asal sahaja. Nanti ya tiba mesti di bawah hubungan memang bau. Nanti ya tuh payah, terinsa kali malay payah ni, biunya tu deh, luka naga jiwu, kue biru, suunya tu deh, nabi mian lagi balu, kalah, masih balu, di kain apa, mana sekali allah. Hello. Semanggala ga, hari ini ni kan ada ubi tua piola, ah, mabio pula sahro, ah, sahre mama baru, no, piola macam temu hulu dejen saya bau tuan sun, dejen awak nama piola kau muli, elok biasa biasa ibu yang biru mire, sembiara di lubi luloka mah kudo kau mu piute pokuri po, tu mama dejen bene. Sendeng huma si ni lah, pemimpin si dah lah, cina itu lah so. Bagalah mengorai dua kali mula nanti aye pemimpin ni, ngabalul lah meni darong so. So biro biasa biasa, hore tiarliga, macam mana saja kau ni. Si rapuati puri dan dura dotti magetan, jadi meja tu hisasa abinan dan di agetan. Kau tu kamu biure pugu. Di ludiau ha, nengah cahaya ni mahu tuabi, lobi lobi, impiang lawi solusin. Semua dah jenis ni ka, setahu itu, kasih itu, lingkungan itu tuabi lo cujar mula. Ada cujur lo weh, ada kudo kamu lobi pugu. Asalnya hujan lebi lo, kudo kamu liya cuni barre. Aku leh nani ya beladeu, tapi mah hujan asalnya cuni jahbi. Pertuga curah orang so kudu kamu curah. Toto
นัตมีริกาจูเรลุทีโนสวาบิเมรุตะแกยะนัตมีริกาจูราหมอบุกุตุกามุวะตุโจนี่เดเอ้อบดุเว่ဖြစ်ဖြစ်กุตุกามุရှိတဲ့ပုဂ္ဂိုလ်တွေဟာအခုလို့กุตุกามุတွေကတကယ်ကိုဆွေမျိုးသားချင်းတယောက်လာတဲ့အခါမှာကျိုးစုံနှုတ်ဆက်ပြီးဝမ်းပန်းတတာအဲ့ခါညာတယ်လို့ပဲတဲ့กุตุกามุတွေကကိုယ့်အတွက်အစင်းနဲ့နေရာတစ်ခုဖြစ်ကျိုးစုကြတယ် เอออกูเจ้าหน้าก็จ้างออกมาฤทธิ์เลยเว้ยโหมาบ่ไม่มาปอกฉินปอกมาบ่เนาะเอ้อนี่ลูกบาเว้ยพี่ๆกูลุเตกุตุกองหมู่อ่ะหนองบัวมากูโจซูนี่มารอเตชาตะคู่เนี่ยโจซูนี่มาเว้ยผิดเด้อบ่แต่เจ้ายัสสะพะยาก็สิไรปัวเต็งปุริตันธุระต่อตุฏฐิมาเกตังอย่าเว้ยฤทธิ์ตามมาจําเนื้อสอนนี่ล่ะเด้นี่เด้ปกู่ตะอูกูเด้สวยเมตตาญีนี่ก็ จูสุจาติโลปัญญานิปฏิกณันติกุตุกามุฤาตุโกจูสุณีจาเดเอกันเดฐะจูสุเดไดแต่เจ้าหมูที่ทีนี้ขึ้นมาแล้วเวจีนี่กุตุกามุရှိတဲ့ပုဂ္ဂိုလ်တွေကတထေးအိမ်မှာသွားမွေးတော့ဒါจูสุပြီးသားဖြစ်နေလေกุตุกามุနဲတဲ့ပုဂ္ဂိုလ်ကြတော့တဲကုတ်ထဲသွားမွေးတယ်အနိတောင်လုံးဆရာမရှိဘူးဆိုတာဖြစ်တယ် กุตุกามุရှိပြီဆိုရင်ဟာတထေးအိမ်သွားဖြစ်တယ်အဲ့ဒါလိုပဲကျိုးစိုးမှုတွေကတော့ရှိကြမှာပဲဖြစ်တယ်ဒါကြောင့်မို့ဒီတရားကိုနိုင်မှတ်သားပြီးမိမိတို့လက်ရှိဘဝရနေတဲ့အချိန်လေးမှာစေတနာတရားတရားထက်ထက်တန်တန်ဖြောင့်မှန်သောစိတ်ထားဖြင့်ကုသိုလ်တရားတို့တွေကြိုးစားအထောက်ကြမှာဖြစ်တယ်လို့ကိုစီကိုစီနှလုံးသွင်းကကြိုးစားအထောက်နိုင်ကြပါစေကုန်သတည်း เมตตาปุญญะอ๋อตันตวะมะสวาตันตวะมะสวาปิยังกวาปิยังกวาฉันตาจะบาสิฉันตาจะบาสิตัตวะมะสวาตัตวะมะสวาปิยังกวาปิยังกวาฉันตาจะบาสิฉันตาจะบาสิ มิตรายีจังตรงกับฉันตรงกับฉันยินยันจะบาสิยินยันจะบาสิมิตรายีจังมิตรายีจังตรงกับฉันตรงกับฉันยินยันจะบาสิยินยันจะบาสิเสชิจัมมาเสชิจัมมาเสชันนาเสชันนาลุยาสันดะปิบาสิลุยา สันนาปิบาติเสชิจัมมาเสชิจัมมาเสชันนาเสชันนาลุยาสันนาปิบาติลุยาสันนาปิบาติโหลันตันทุกขะปิงกะสะเมตตาปุญญะอินทุติงกะมะมโนตระติตัพพิตัมปวายันตุทุกันตะกะเมตตาปุญญะอินทุติงกะมา สุบังปุอะเมตตาระหูยอมอยู่ปะวินเวลามินินยองญินเสยยงป้องสงยะอจินจองตะวิตันจิเมอุตตงนงสมยาสวาตัตวะโดยิมโนตระติมิเมผุสินเอจีลินติเยสินปิตินสิ่งณะลงติหูโดยิอัยนิอะตวินัยทุกขะปิงกะสาสินทรอะอิมะจีนาตายาปวินลันฉันทาทุกขะติหูโดกุมุตระจาบันโนติ ဖုံးလန်းတော်ဝန်တာရှင်မြို့ဝမုံလူလျက်ကြည်နူးဘွယ်ကြုံဖူးပွင့်ကြကုန်သည်ဖြစ်ဖြစ်သူကနကလေအောင်လေးတဲ့ရောရှက်သင်ပြန်ပီတိရိဟုသောယနန်တို့သည်ဘဝယံတုကောင်းစွာမဲ့သွေးကြိုင်နိုင်၍နေကြပါစေကုန်သတည်းအာ